새벽이 오면 나는 눈을 뜬다. 잠을 설친 밤이 많다. 꿈에서조차 도망칠 곳이 없다. 꿈속에서 나는 궁궐로 돌아가지만 그곳의 문들은 모두 잠겨 있고 아무리 두드려도 아무도 대답하지 않는다. 깨어나면 청령포의 새벽 공기가 차갑게 내 얼굴을 스친다. 또 하루가 시작된다. 어제와 똑같은 하루, 내일도 똑같을 하루가. 강물 소리로 잠에서 깬다. 이 소리는 나의 시계이자 감옥의 쇠사슬 소리다. 쉼없이 흐르는 물은 자유의 상징이지만 나에게는 넘을 수 없는 경계다. 삼면을 둘러싼 동강의 물줄기는 다리도 배도 없이는 건널 수 없는 장벽이다. 물은 투명하지만 그 투명함 속에 갇힌 나는 세상에서 가장 불투명한 존재가 되었다. 아침이면 감시하는 관리가 문을 연다. 그의 눈빛에는 동정도 존경도 없다. 그저 임무를 수행하는 무표정한 얼굴. 나는 한때 그런 사람들이 내게 절을 올리던 왕이었다. 이제 나는 그에게 아침 인사조차 제대로 받지 못한다. 기거는 편안하셨습니까? 그 같은 예의는 사라진 지 오래다. 그는 그저 확인할 뿐이다. 죄인이 도망가지 않았는지, 아직 살아있는지. 밥상이 들어온다. 소박한 상이다. 궁궐에서 먹던 수라상과는 비교할 수 없다. 그러나 나는 불평하지 않는다. 배고픔을 느낄 수 있다는 것, 그것만으로도 내가 아직 살아있다는 증거니까. 밥을 먹으며 나는 생각한다. 지금 궁궐에서는 누가 이 자리에 앉아 있을까? 숙부는 편안히 아침을 드시고 계실까? 그분의 양심은 편안할까? 식사 후 나는 작은 마당을 거닌다. 발걸음이 닿는 곳은 정해져 있다. 이 나무에서 저 바위까지, 그 바위에서 강가까지 매일 같은 길을 걷는다. 수백 번, 수천 번을 걸어도 이 길 밖으로는 나갈 수 없다. 발자국이 쌓여 흙이 단단해진다. 이 길은 나의 자유가 허락된 전부다. 소나무들이 나를 내려다본다. 이 나무들은 아마 수십 년, 어쩌면 100년을 이곳에 서 있었을 것이다. 나는 묻는다. 그대들은 외롭지 않은가? 그러나 소나무는 대답하지 않는다. 다만 바람의 솔잎을 흔들 뿐이다. 어쩌면 나무들은 외로움을 모르는지도 모른다. 뿌리를 내린 곳이 곧 운명이니 움직일 수 없다는 것을 한탄하지 않는 것이다. 나도 나무처럼 될 수 있을까? 이곳이 나의 뿌리라고 받아들일 수 있을까? 낮이 되면 해가 떠오른다. 햇살이 강물 위에서 반짝인다. 그 빛을 보고 있으면 눈이 부시다. 저 빛은 궁궐에도 비추고 한양 거리에도 비추고 저 먼 바다에까지 닿을 것이다. 해는 차별하지 않는다. 왕에게도 죄인에게도 똑같이 빛을 준다. 그것이 위로가 되기도 하고 서러움이 되기도 한다. 나는 특별하지 않다. 해에게는 그저 비춰야 할 수많은 존재 중 하나일 뿐이다. 강가에 앉아 물고기를 본다. 작은 물고기들이 무리지어 헤엄친다. 그들은 자유롭다. 상류로도 가고 하류로도 간다. 바위 틈새로 숨기도 하고 햇빛 아래로 올라오기도 한다. 나는 부럽다. 저렇게 작은 생명체가. 아무도 그들의 자유를 빼앗지 않는다. 아무도 그들에게 너는 이곳에만 있어야 한다고 말하지 않는다. 때때로 새들이 날아온다. 까치, 참새, 때로는 큰 독수리도 하늘을 선회한다. 나는 그들의 날갯짓을 오래도록 바라본다. 하늘에는 경계가 없다. 산도 넘고 강도 넘어 어디든 갈 수 있다. 저 새가 되고 싶다고 생각한 적이 한두 번이 아니다. 날개가 있다면 이 섬을 벗어나 어디론가 날아갈 수 있을 텐데. 한양까지는 못 가더라도 저 산 너머 마을까지라도. 봄이 왔을 때의 일을 기억한다. 진달래가 피었다. 분홍빛 꽃들이 온 산을 물들였다. 그 아름다움 앞에서 나는 한동안 숨을 멈췄다. 이렇게 아름다운 세상에 나는 왜 이렇게 슬픈 사람으로 존재하는가? 꽃들은 묻지 않았다. 그저 피고 지는 것이 그들의 일이었다. 나는 꽃잎 하나를 땄다. 손바닥 위에 올려놓고 한참을 바라봤다. 이 작은 꽃잎도 나보다 자유롭다. 바람에 날려 어디든 갈 수 있으니. 여름에는 매미 소리가 요란했다. 아침부터 저녁까지 쉬지 않고 울어댔다. 시끄럽다고 생각했지만 동시에 부러웠다. 저들은 자신의 존재를 저렇게 크게 외칠 수 있다. 나는 누구에게도
내 존재를 외칠 수 없다. 나는 조용히 있어야 한다. 잊혀져야 한다. 그것이 이곳에 사는 조건이다. 비가 오는 날이 많았다. 여름 장마는 끝이 없는 것처럼 느껴졌다. 빗소리를 들으며 나는 방 안에 앉아 있었다. 처마 끝에서 떨어지는 빗방울을 세었다. 하나, 둘, 셋. 100까지 세고 나면 다시 처음부터 무료함을 달래는 유일한 방법이었다. 빗방울은 똑같이 떨어지는 것 같지만 자세히 보면 모두 다르다. 크기도 떨어지는 속도도 떨어진 후 흩어지는 모양도. 나는 생각했다. 나의 눈물도 저렇게 셀 수 있을까? 가을이 왔을 때 단풍이 들었다. 온 산이 붉게 물들었다. 아름다웠다. 너무 아름다워서 슬펐다. 이 아름다움을 함께 볼 사람이 없었다. 저것 좀 보게 하고 말할 친구도 참으로 장관이옵니다 하고 대답할 신하도 없었다. 나는 혼자 서서 붉은 산을 바라봤다. 단풍잎이 떨어질 때마다 내 삶의 하루하루도 저렇게 떨어지는 것 같았다. 단풍잎 하나가 내 발 앞에 떨어졌다. 주워들었다. 붉은 잎맥이 선명했다. 이 잎사귀는 봄에 돋아나서 여름을 푸르게 보내고 가을에 이렇게 아름답게 물들었다. 그리고 이제 떨어져 흙으로 돌아갈 것이다. 나의 삶도 그러할까? 어린 시절이 봄이었고 짧은 재위 기간이 여름이었으며 지금이 가을인가? 그렇다면 곧 겨울이 올 것이다. 나의 마지막 계절이. 겨울이 오자 눈이 내렸다. 세상이 하얗게 변했다. 고요했다. 새소리도 물소리도 작아졌다. 모든 것이 눈 아래 묻혔다. 나는 눈 위에 발자국을 남겼다. 처음으로 남기는 발자국. 아무도 밟지 않은 깨끗한 눈 위에 내 발자국만이 있었다. 그것이 이상하게 뿌듯했다. 내가 이곳에 있었다는 증거, 내가 존재했다는 흔적. 그러나 눈은 계속 내렸고 내 발자국은 곧 덮였다. 사라졌다. 처음부터 없었던 것처럼. 나는 깨달았다. 나의 존재도 저렇게 사라질 것이다. 시간이 지나면 누구도 나를 기억하지 않을 것이다. 어린 왕이 있었다는 것, 청령포에 유배되었다는 것, 모두 잊혀질 것이다. 밤이 되면 더 외롭다. 등불을 켜지만 그 빛은 작다. 방 안만 겨우 밝힐 뿐이다. 창밖은 칠흑 같은 어둠이다. 가끔 늑대 울음소리가 들린다. 먼 산에서 들려오는 그 소리는 서글프다. 늑대도 외로운 걸까? 무리에서 떨어진 늑대가 저렇게 우는 걸까? 어떤 밤에는 잠을 포기한다. 자리에 누워 있어도 잠이 오지 않는다. 그럴 때면 일어나 앉아서 과거를 떠올린다. 세자 시절, 왕이 된 날, 신하들과의 회의, 스승의 가르침, 모든 것이 꿈처럼 느껴진다. 정말 있었던 일일까? 아니면 내가 꾸는 긴 꿈일까? 할아버지 세종대왕의 이야기를 들으며 자랐다. 위대한 왕, 백성을 사랑한 성군. 나도 그런 왕이 되고 싶었다. 어릴 적 나는 다짐했다. 나도 할아버지처럼 훌륭한 왕이 되겠다. 그러나 나는 기회조차 얻지 못했다. 왕이 되었지만 왕 노릇을 할 수 없었다. 어린 나이, 강력한 숙부, 복잡한 정치. 나는 무력했다. 무력함, 이 단어가 나를 가장 아프게 한다. 신하들이 나를 위해 목숨을 바쳤을 때 나는 아무것도 할 수 없었다. 그들을 구할 힘이 없었다. 왕의 명령도 왕의 권위도 아무 소용 없었다. 나는 그저 지켜볼 수밖에 없었다. 아니, 지켜보는 것조차 허락되지 않았다. 그 소식을 전해 듣기만 했다. 성산문, 박팽년, 하위지, 이계, 류성원, 유응부, 사육신. 그들의 이름을 속으로 되뇌인다. 밤마다 그 이름들을 부른다. 대감 죄송합니다. 대감들을 지키지 못한 이 무능한 왕을 용서하십시오. 눈물이 흐른다. 소리 없이 운다. 크게 울 수도 없다. 여기서 우는 소리가 들리면 감시하는 자들이 조롱할 것이다. 내가 더 강했다면, 내가 더 영리했다면, 내가 더 빨리 성장했다면, 이런 생각을 멈출 수 없다. 후회는 끝이 없다. 그러나 되돌릴 수 없다. 시간은 흐르고 과거는 과거일 뿐이다. 나는 이 현재에 갇혀 있다. 어느 날 관리가 묻는다. 회한이 크시겠습니다. 나는 대답하지 않는다. 회한?
그런 단순한 단어로 표현할 수 없다. 이것은 회한이 아니다. 이것은 영혼이 갈기갈기 찢어지는 고통이다. 심장이 천천히 조여드는 아픔이다. 숨을 쉴 때마다 느껴지는 무게이다. 계절이 돌아도 아무것도 변하지 않는다. 나는 여전히 이 섬에 있고 세상은 나 없이 돌아간다. 한양에서는 새로운 왕이 나라를 다스리고 백성들은 그 아래서 살아간다. 나는 잊혀진 존재다. 살아있지만 죽은 것과 다름없다. 어느 가을날 생각했다. 이렇게 늙어갈까? 이곳에서 10년, 20년, 30년을 보낼까? 흰 머리가 나고 얼굴에 주름이 지고 허리가 굽을 때까지. 그것도 나쁘지 않을 것 같았다. 적어도 살아있는 것이니까. 숨을 쉬고 해를 보고 계절을 느낄 수 있는 것이니까. 그러나 마음 한편으로는 알고 있었다. 그런 일은 일어나지 않을 것이라고. 숙부는 나를 영원히 살려두지 않을 것이다. 언젠가 어느 날 끝이 올 것이다. 그날이 언제일지 모른다. 내일일 수도 내년일 수도 있다. 그 불확실성이 때로는 고문보다 잔인하다. 그리고 그날이 왔다. 관리가 들어왔다. 평소와 다른 표정이었다. 딱딱했다. 긴장했다. 그의 손에 무언가가 들려 있었다. 나는 알았다. 하얀 천에 덮인 그것. 사약. 시간이 멈춘 것 같았다. 심장이 요동쳤다. 그러나 나는 침착하려고 애썼다. 오늘인가? 그렇게 생각했다. 드디어 오늘이구나. 관리가 말했다. 상황 전하, 승하하시옵소서. 존칭을 쓰지만 목소리는 차갑다. 그는 임무를 수행할 뿐이다. 나는 그를 원망하지 않는다. 그도 명을 따르는 것뿐이다. 사약이 놓였다. 작은 사발 안에 담긴 어두운 액체. 저것을 마시면 끝이다. 17회의 내 인생이 끝난다. 나는 사발을 본다. 오래도록 본다. 손을 뻗어야 하는데 손이 떨린다. 죽음이 무섭다. 아직 살고 싶다. 아직 보고 싶은 것도 하고 싶은 것도 많다. 어른이 되어보고 싶었다. 20살, 30살, 40살. 그 나이가 어떤 것인지 알고 싶었다. 사랑도 해보고 싶었다. 누군가를 진심으로 사랑하고 사랑받고 싶었다. 그러나 동시에 이상한 안도감도 든다. 끝이 보인다는 것. 불확실함이 사라진다는 것. 더 이상 기다리지 않아도 된다는 것. 하루하루 죽음을 기다리는 것보다 차라리 이렇게 끝내는 것이 나을지도 모른다. 눈을 감는다. 궁궐이 보인다. 어린 시절의 나. 웃고 있다. 아버지의 손을 잡고 정원을 거닌다. 행복했던 시절. 아무것도 몰랐던 시절. 다시 그때로 돌아갈 수 있다면. 눈을 뜬다. 현실이다. 청령포의 작은 방. 사약. 냉정한 관리. 이것이 나의 마지막 장면이다. 눈물이 난다. 참으려 했지만 참을 수 없다. 저를 두고 먼저 가신 어마마마가 많이 원망스러웠습니다. 어마마마를 더 이상 원만하지 않겠습니다. 곧 배울 테니까요. 어머니의 얼굴이 떠오른다. 아바마마. 아버지, 그곳에서 뵙겠습니다. 부디 이 못난 아들을 꾸짖지 마옵소서. 신하들이여, 충신들이여, 여러분의 충성을 헛되게 한 이 부족한 왕을 용서하십시오. 저승에서라도 여러분께 절을 올리겠습니다. 사발을 잡는다. 사약 위에 내 모습이 비친다. 마지막으로 창밖을 본다. 동강이 흐른다. 나는 멈추지만 강물은 흐를 것이다. 소나무가 바람에 흔들린다. 하늘에 구름이 떠간다. 나는 가지만 세상은 계속된다. 나는 왕이었다. 짧았지만 왕이었다. 부족했지만 최선을 다했다. 실패했지만 도망치지 않았다. 사발을 입술에 댄다. 이것으로 모든 것이 끝난다. 용서하십시오. 모두에게 용서를 구합니다. 나 자신도 용서합니다. 17살 소년이 할 수 있는 최선이었다고. 사약을 마신다. 목을 타고 내려간다. 불타는 것 같다. 몸이 경직된다. 고통이 밀려온다. 의식이 흐려진다. 그러나 무섭지 않다. 편안하다. 이상하게 편안하다. 어머니, 아버지, 부디 저를 받아주시옵소서. 이젠 저를 두고
먼저 떠나지 마옵소서. 동강의 물소리가 들린다. 멀어진다. 점점 멀어진다. 단종은 한많은 삶을 뒤로 한 채 이렇게 떠났다. 강물은 흐른다. 청령포의 소나무는 바람에 흔들린다. 계절은 돌아온다. 세상은 계속된다. 어린 왕은 떠났지만 그의 이야기는 남았다. 강물 소리에, 바람 소리에, 소나무 그림자에. 청령포는 기억한다. 17살 소년을 왕이었으나 끝내 아이로 남았던 그를. 수백 년이 흘렀다. 사람들은 이곳을 찾아온다. 단종의 이야기를 듣는다. 슬퍼한다. 그리고 기억한다. 그것으로 충분하다. 잊히지 않았다면 그것으로 충분하다. 어린 왕은 죽었지만 그의 영혼은 이곳에 남아 강물과 함께 흐른다. 오늘도, 내일도,